สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามากดติดตาม มารับชมรับฟังเนาะค่ะ ในช่องน้อยๆ ของเจ๊ตา กราบขอบบุญขอบคุณหลายๆ ค่ะ เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงเด้อค่ะ ลาวพัฒนา คลิปนี้ลาวพัฒนาค่ะ เจ๊ตาจะมาวางประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดง 67716 ค่ะ ลาวพัฒนาออก ของเจ๊ปากแดงเข้าไปสองตัวบนเนาะค่ะ 77 77 ของเจ๊ปากแดงเนาะ มาเป็นลุ้นใหม่ลุ้นต่อกันเนาะค่ะ กับวันจันทร์ที่ 27 ประวัติมีงวดเดียวเนาะค่ะ เจ๊ตาจะเริ่มต้นด้วยงวดเดียว วันที่ 24 เนาะ เจ๊ปากแดงค่ะ เอฟซีที่ยังติดตามเจ๊ปากแดงอยู่เนาะค่ะ ครับ ขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง เอฟซีที่ยังตามเจ๊ปากแดงอยู่กะพิจารณาใหม่เนาะค่ะ เอาใหม่ไปต่อ ถ้ายังตามอยู่แต่ว่ายังบ่ทันได้ดอกเจ๊ตาว่าติ เบิ่งอยู่ซื่อๆ อยู่ติ พิจารณาเอานะคะพี่น้องเนาะ ถ้าหลุดไปก็คือว่าหั่นล่ะ เรื่องธรรมดาเนาะค่ะ หลุดไปก็คือว่าหั่นล่ะ เอฟซี เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ อันพิจารณางวดนี้ก็แคปหน้าจอไว้ค่ะ กับเจ๊ปากแดง อะไรก็เกิดขึ้นได้เนาะค่ะ ไปได้เข้าได้เนาะค่ะ มาได้แนวทางลาวพัฒนา เอามาลุ้นกันใหม่ค่ะ วันที่ 27 กับเจ๊ปากแดง วิ่งรูดเพิ่นให้มาค่ะ 3 กับ 8 สองตัวสี่หางค่ะ 35 36 81 82 เบิ้ล 33 88 สามตัวสามหางค่ะ 382 835 835 ค่ะ เอา ซ้ำกันตัวนี้พี่น้อง ของเจ๊ปากแดง เจ๊ตาคือเขียนซ้ำกัน ก็สิเป็น 36 เนาะพี่น้องเนาะ เป็น 36 เด้อค่ะ เป็น 36 ผิดอีกแล้วเจ๊ตาเจ้า ขอโทษขออภัยค่ะ เป็น 36 เนาะค่ะ เป็น 36 โอ้ ขออภัยหลายๆ ไม่สวยงามเลยเนาะค่ะ เขียนซ้ำ 835 ว่าซั่น 835 สองเทื่อ เป็น 836 เด้อค่ะ ขออภัยหลายๆ 836 แล้วก็วิ่งรูดค่ะ เพิ่นเด่น 3 รอง 8 สองตัวเน้น 35 กับ 82 สามตัวเน้นหางเดียวค่ะ 382 เจ๊ปากแดงค่ะ เอาแคปหน้าจอ ไผจะไปต่อลุ้นใหม่กับเพิ่น เป็นวันจันทร์ที่ 27 เนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะ มาไปต่อค่ะ ไปต่อ อ.เพชรค่ะ อ.เพชรหลุดไป หลุดไป ขอโทษขออภัยเอฟซีเนาะค่ะ ของ อ.เพชรเพิ่นหลุดไป ขออภัยหลายๆ 677 ลาวพัฒนา 24 ออกเนาะค่ะ 16 ของเพิ่นบ่เข้า เจ๊ตาเป็นกำลังใจให้ มาไปใหม่ไปต่อวันที่ 27 เนาะค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง อ.เพชรค่ะ วันที่ 27 ไปลุ้นใหม่กันเนาะ เอฟซีของ อ.เพชร กราบขอโทษขออภัยที่แนวทางเพิ่นบ่เดินบ่เข้า ก็มาไปใหม่มื้อใหม่ไปต่อค่ะ วิ่งรูดของ อ.เพชรเพิ่นให้มา 4 กับ 1 ค่ะ 4 กับ 1 สองตัวสี่หาง 42 41 17 16 ค่ะ เบิ้ล 44 กับ 11 สามตัวค่ะ สามตัว 417 142 414 ค่ะ วิ่งรูดเด่น 4 ตัวเดียวเด้อค่ะ รอง 1 เน้น 42 42 41 ค่ะ สามตัวเน้นหางเดียว 142 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชรเนาะ ไผจะไปต่อกับ อ.เพชร แคปหน้าจอค่ะ ครับ ขอบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ครับ ขอบพระคุณเป็นอย่างสูงค่ะ เลขลับน้ำโสม ลับน้ำโสมค่ะพี่น้อง ลับน้ำโสม 67716 24 ที่ผ่านมา บ่มาบ่เดินบ่เข้าค่ะ กราบขอโทษขออภัย FC เนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ บ่มาหลุดไป หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาค่ะ เฮามาตามกันต่อ คันไผชอบก็จัดเนาะค่ะ ขัดก็ผ่าน เป็นเรื่องธรรมดาเนาะพี่น้อง ชอบของผู้ใดมักของผู้ใดเฮาก็ตามของผู้นั้นเนาะค่ะ วิ่งรูดค่ะ เลขลับน้ำโสม วิ่งรูดเพิ่นให้มา 2 กับ 0 สองตัวค่ะ สี่หาง 20 21 05 04 05 เบิ้ล 22 00 ค่ะ สามตัว สามหาง 204 021 205 ค่ะ วิ่งรูดเด่น 2 รอง 0 ค่ะ เด่น 2 ตัวเดียว รอง 0 สองตัวนี้ สองหางค่ะ เน้น 21 กับ 50 ค่ะ สามตัว 205 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสมเนาะค่ะ ไผจะไปต่อกับแคปหน้าจอไว้ไปลุ้นกันเนาะค่ะ กราบขอบคุณขอบคุณแนวทางของเลขลับน้ำโสมเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ ทางช่องน้อยๆ แล้วก็ขาดบ่ได้คือ FC เนาะค่ะ FC ใหม่ กราบขอบพระคุณหลายๆ ค่ะ ที่เข้ามาติดตามเนาะ กดติดตามรับชมรับฟัง แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กระดิ่งแจ้งเตือนทุกครั้ง จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา ถ้าลงไป ลงปุ๊บก็จะได้เห็นปั๊บเนาะค่ะ เอามาไปต่อ ไปต่อ เลขล็อกหนองบัว ล็อกหนองบัวค่ะ เข้าไป 77 77 บนเนาะค่ะพี่น้อง 67716 ล่าง ล็อกหนองบัวเข้าไป สองตัวบนเนาะค่ะ 77 เบิ้ล 77 สองตัวบนเนาะค่ะ เลขล็อกหนองบัว เป็นไดน้อ FC มีผู้ใดได้ตามได้ไปบ่ มีไผตามไผไปนำเลขล็อกหนองบัวบ่ค่ะ ของเพิ่นก็มาอยู่เนาะ 77 ยังบ่ทันได้บ่ทันตามก็มาพิจารณาใหม่ค่ะ พิจารณาวันที่ 27 เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ เตรียมแคปหน้าจอ ไปจะพิจารณาแนวทางใหม่ของเลขล็อกหนองบัวเนาะค่ะ แคปหน้าจอไว้ ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 1 กับ 5 ค่ะ สองตัวสี่หาง 13 12 58 57 เบิ้ล 11 55 ค่ะ สามตัวสามหาง 158 512 157 วิ่งรอง 1 เด่น 5 ค่ะ เด่น 5 12 57 เน้นสองหางสองตัวค่ะ สามตัวเน้นสองหาง 512 157 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะ กับ ลาวพัฒนา วันที่ 27 ค่ะ 2 ทุ่มครึ่ง เลขล็อกหนองบัวค่ะ คลิปนี้ขอให้พี่น้องโชคดีมีความสุขค่ะ มื้อนี้ขอให้ร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ